އައްސަލާމު ޢަލައިކުމް މުނި މާމާ، މާމާ. ވަޢަލައިކުމުއްސަލާމް ދަރިފުޅުމެންނޭ. ދަރިފުޅުމެންގެ ހާލު ކިހިނެއްތަ؟ ކޮބާ މަންމަ؟ މަންމަ ވީ ގޭގަ. މަންމަ ދެކެ ހިތްހަމަނުޖެހިގެން މާމަމެން ކައިރިއަށް މި އައީ. އައްދޭ، އަނެއްކާ ކޮން ވަޑާމެއް ލައިގަތީ؟ އަޅާ ނުލާ މާމާ، ދޮންތަ ދައްކަފާނެ ކޮންމެ ފަދަ ވާހަކައެއްވެސް. ނޫނޭ މާމާ، ހަމަ އަސްލުވެސް މަންމަ ވަރަށް ގޯސް. ޒީ އެހާވަރަށް ޕިއްޒާ ކާހިތުން ޕިއްޒާ ގަނެދޭށޭ ބުނީމަވެސް ގަނެ ނުދިން. މަންމަ ބުނީ މިއަދު ޕިއްޒާ ނުގަނެވޭނެޔޯ، އެހެން ދުވަހަކުން ގަނެދޭނަމޯ. ކޮއިފުޅާ، ކޮއިފުޅުގެ މަންމަ މިވަގުތު ޕިއްޒާ ނުގަނެދެވޭނެޔޭ ބުނާނީ ހަމަ ގަނެދެވެން ނެތީމަ. ނޫނޭ މުނި މާމާ، އެއީ މަންމަ ހަމަ ނުދޭން ވެގެން. ޒީއަށް އެއްވެސް އެއްޗެއް މަންމަ ނުދޭ. އެންމެ ރަނގަޅު. މުނި މާމަޔާ މާމަ ކޮއިފުޅުމެންނަށް ވަރަށް އިބްރަތްތެރި ވާހަކައެއް ކިޔާދޭނަން. މި ވާހަކަ އަޑުއެހުމަށްފަހު ކޮއިފުޅު ގޮތެއް ނިންމާ. އަޑުއަހާ. އެއްދުވަސްވަރެއްގަ ވަރަށް ބިޔަ އަނބުގަހަކާ ކުއްޖަކު އުޅުނު. މި ކުއްޖާގެ ނަމަކީ އަލީ. އަލީ ދޭތެރެ ދޭތެރެއިން ގަސް ކާރީގަ ކުޅެ މަޖާކޮށް، ގަހަށް އަރާ، ގަހުން އަނބު ބިދެ ކާ، ގަސްދަށުގަ އަރާމުކޮށް ހަދާ. އަލީ ގަސްދެކެ ވަރަށް ލޯބިވޭ. ހަމަ އެހެންމެ ގަސްވެސް އަލީދެކެ އެހާމެ ލޯބިވޭ. އަލީ ގަސްދަށަށް ނާންނަތާ ވަރަށް ގިނަ ދުވަސްތަކެއް ކޮށްލާފަ އެއްދުވަހަކު ގަސްދަށަށް ދިޔަ. ދިޔައިރު އަލީ ހުރީ ވަރަށް ދެރަވެފަ. އެވަގުތު ގަސް ބުނި. އަލީ، އާދޭ އަހަންނާއެކު ކުޅެން. އަހަރެން މިހާރު މީ ކުޑަކުއްޖެއް ނޫން. އަހަރެން ގަސްދަށު ކުޅޭހިތެއް ނުވޭ. އަހަރެން ބޭނުމީ ކުޅޭއެއްޗެހި ގަންނަން ރުފިޔާ. މާފްކުރޭ. އަހަރެން އަތަކު ރުފިޔާއެއް ނެތް. އަހަރެންގެ ގާގާ ހުރީ އަނބު. އަނބުތައް ބިނދެލާގެން ގޮސް ވިއްކާފަ ރުފިޔާ ހޯދާގެން ބޭނުންވާ އެއްޗެހި ގަނެލާ. އަލީ ވަރަށް އުފަލުން ހުރެ ހުރިހާ އަނބުތަކެއް ބިނދެލާގެން ދިޔަ. އެދުވަހަށްފަހު އަލީ އެގަސްދަށަކަށް ނާދޭ. އެކަމާ އަނބުގަސް ހުންނަނީ ވަރަށް ދެރަވެފަ. އަނެއްކާވެސް ވަރަށް ގިނަ ދުވަސްތަކަށްފަހު އަލީ އެގަސްދަށަށް އައި. އޭރު އަލީ ހުރީ ބޮޑު މީހަކަށް ވެފަ. އެދުވަހު އައީ ދަރިފުޅުވެސް ގޮވައިގެން. އަލީގެ ދަރިފުޅު ފެނުމުން އަނބުގަސް އުފަލުން ފޮޅުނު. އައްސަލާމު ޢަލައިކުމް އަނބުގަހާ. މީ އަހަރެންގެ ދަރިފުޅު. ވަޢަލައިކުމުއްސަލާމް އަލީ. އާދޭ އެންމެން އަހަންނާއެކު ކުޅެލަން. އަހަރުމެންނަކަށް ކުޅޭނެ ވަގުތެއް ނުވޭ. އަހަރެން ބަލަހައްޓަން ޖެހޭ އާއިލާއެއް އެބައޮތް. އަހަރެން ބޭނުމީ ބޯހިޔާކޮށްލަން ގެ. އަހަރެންނަށް އެހީވެދީފާނަންތަ؟ މާފްކުރޭ، އަހަރެންނަކަށް ގެއެއް ނުދެވޭނެ. އެކަމަކު އަހަރެންގެ ގޮފިތައް ބޭނުންކޮށްގެން ގެއެއް އެޅިދާނެ. އަވަހަށް ގޮފިތައް ކަނޑާގެން ގޮސް ގެއެއް އަޅާލާ. އަލީ އުފަލުން ހުރެ ގަހުގެ ހުރިހާ ގޮފިތައް ކަނޑާގެން ގެންދިޔަ. އަލީ އުފަލުން ހުރީތީ ގަސްވެސް ވަރަށް އުފާވި. އަލީ އެ ގޮފިތައް ބޭނުންކޮށްގެން ގެދޮރު އަޅާގެން އުފާވެރިކަމާއެކު ދިރިއުޅެމުން ދިޔަ. އެދުވަހަށްފަހު އަލީ ގަސްދަށަށް ނާންނާތީ ގަސް ހުންނަނީ ވަރަށް އެކަނިވެ ދެރަވެފަ. އަނެއްކާވެސް އަހަރުތަކަށްފަހު އަލީ އަނބުގަސްދަށަށް އައި. ގަސް ވަރަށް އުފާވެފަ ބުނި. އާދޭ އަހަންނާއެކީ ކުޅެން. އަހަރެން މިހާރު މުސްކުޅިވާން ކައިރިވެއްޖެ. އަހަރެން މިހާރު ބޭނުމީ ހިތްހަމަ ޖައްސާލަން ދުއްވާލަން ދޯންޏެއް. އަހަންނަށް ދޯންޏެއް ދީފާނަންތަ؟ އަހަރެންގެ އަތުގަ ދޯންޏެއް ނެތް. އަހަރެންގެ ގަސްގަނޑު ގެންދޭ. އޭގެން ދޯންޏެއް ބަނދެލައިގެން ދުއްވާލަންދެން. އަހަރެން ބޭނުމީ އަލީ އުފަލުގަ ހުންނަން. އަލީ ގަސްގަނޑު ކަނޑާގެން ގޮސް ދޯނި ބަދެލާގެން ދޯނި ދުއްވާލަން ދިޔަ. ގަސްމަތިން މުޅިން ހަނދާން ނެތިއްޖެ. ގަސް ކައިރިއަށް އަލީ ނާންނަތާ އެތައް އަހަރަކަށްފަހު އެއްދުވަހަކު އައި. އޭރު އަލީ ހުރީ މުސްކުޅިވެފަ. އޭރު އަލީ ހުރީ މުސްކުޅިވެފަ. އަހަރެންނަށް މާފް ކުރޭ. މިއަދު އަލީއަށް ދޭކަށް އަހަރެންގެ އަތުގަ އެއްވެސް އެއްޗެއް ނެތް. އަނބެއްވެސް ނެތް. އަޅާ ނުލާ. މިއަދު އަނބެއް ކާކަށް އަހަރެންގެ އަނގާގަ ދަތެއް ނެތް. ގަހަށް އަރާ އުޅެލާނެ ގޮފިގަނޑެއްވެސް ނެތް. އަޅާ ނުލާ. މިއަދު ގަހަށް އަރާ ކުޅެވަރަށްވުރެ މާ މުސްކުޅިވެއްޖެ. އަހަރެންގެ އަތުގަ އެއްވެސް އެއްޗެއް ނެތް. ހަމައެކަނި ބާކީ ހުރީ އަހަރެންގެ މޫތައް. އަހަރެން އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫން. ވަރަށް ވަރުބަލިވެފަ މިހިރީ. ބޭނުމީ ތަނެއްގަ އިށީނދެ އަރާމުކޮށްލަން. އެހެންތަ؟ އަވަހަށް އާދޭ. އަހަރެންގެ މޫތަކުގެ މަތީގަ ލެނގިލައިގެން އަރާމުކޮށްލާ. އަލީ އަވަހަށް ގޮސް ގަހުގެ މޫގަނޑުގަ ލެނގިލި. ގަސް އެކަމާ ވަރަށް އުފާވި. ކޮބާ ދަރިފުޅާ، މި ވާހަކައިން އެއްވެސް އިބްރަތެއް ނުވަތަ ފިލާވަޅެއް ލިބުނުތަ؟ ލައްބަ މާމާ، އަނބުގަސް އެ ކޮށްދިނީ ހަމަ މަންމަ ވެސް ކޮށްދޭނެ ކަންތައްތައް ދޯ؟ މާފް ކުރައްވާ މާމާ، ޒީއަށް އޮޅުނީ. އަޅުގަނޑުމެން ވެސް ކުޑައިރު މަންމަމެންނާއެކު ކުޅެ ސަކަރާތް ޖަހާ ހިތްވޭ. އަޅުގަނޑުމެން ބޮޑުވުމުން އެމީހުން މަތިން ހަނދާންވަނީ އެއްޗެއް ބޭނުންވީމަ ނުވަތަ ކަމެއް ބޭނުންވީމަ. އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެން ދެކެ ވަރަށް ލޯބިވޭ. އެމީހުން އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔުމުގެ ކުރިން އެމީހުން ކޮށްދޭ ކަންތައްތަކުގެ އަގު ވަޒަން ކުރަންވާނެ. ދޯ މާމާ؟ އިރާދަކުރެއްވިއްޔާ މީގެ ފަހުން އަޅުގަނޑުމެން ބޮޑާ ނަހާ ކާނަން. މަންމަގެ ބަސް ގަބޫލު ކުރާނަން. ޝުކުރިއްޔާ މުނި މާމާ. ޝުކުރިއްޔާ މާމާ. ވައްސަލާމު ޢަލައިކުމް.